ตกตื่นกันทั้งเซเว่น จบงานเดิกๆ ดื่นๆ ค่ำคืนที่ผ่านมานี้ น้องธิดาลาว พาสมาชิกของวงศรีวิไลบุกเข้าเซเว่น พนักงานแนมกันตาปิ๊บๆ มาแต่ไสซุมนี่ใส่ชุดหมอลำเข้าซื้อของ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ยังอยู่กับเรื่องราวข้อมูลข่าวสาร บ้านศรีวิไลเช่นเก่าเช่นเคย บ่คิดบ่ฝันว่าออกจากงานคอนเสิร์ตมื้อวานนี้ หลายคนก็จะหิว มันเป็นประเพณีเป็นวัฒนธรรมของหมอลำไปแล้ว บ่แม่นว่าอยู่ทางการทางงานเจ้าภาพเพิ่นบ่เลี้ยงดูปูเสื่อ เจ้าภาพเพิ่นบ่หาข้าวหาน้ำให้กิน เจ้าภาพเพิ่นจัดให้สำเร็จเสร็จสิ้น หลังจากที่เต้นดีดฮ้องเพลงกันเมื่อย พอแฮงแล้วก็พากันแล้วการแล้วงานแล้ว จะเดินทางกลับที่พักทุกวง ก็จะไปแวะเซเว่นเนาะ จะไปแวะเซเว่น คันบ่ไปแวะเซเว่นก็แวะปั๊มน้ำมัน เข้าห้องน้ำห้องในแล้วก็ไปซื้อเครื่องซื้อของเนาะ อยู่ทางห้างของอันน่ะปั๊มน้ำมันนั่น มันเป็นแบบนี้เป็นปกติ บ่ได้หยังกะอย่า แต่ว่าทุกคนไปนี่ล้วนแล้วแต่มีแนวเอาข้าวต้มข้าวหนม กินเพื่อให้หายเมื่อย กินเพื่อให้อันน่ะ เขาเอิ้นว่าหยังเกาะ ให้ความอิดเมื่อยนั้นมันหายไป มื้อคืนนี้ทีมงานบ้านศรีวิไลก็เช่นเดียวกัน แต่สิ่งที่มันแปลกก็คือ แต่ละคนใส่ชุดหมอลำสีสันสดสวย ย่างเรียงแถวกันเข้าไปในเซเว่น พนักงานอยู่ในเซเว่นก็คงจะงงเด้ คงจะงง ห้วย ซุมนี้มาแต่ไส เป็นนักฮ้องบ่ เฮ้อ คือบ่คุ้นหน้าคุ้นตา ว่าจั่งซั้นได๋บัดนี้ บางคนก็อาจจะฮู้ บางคนก็ยังบ่ฮู้จักน้องธิดาลาวเทื่อ ท่านผู้ชม เลาะไปเลาะมา ธิดาลาวดันไปจับน้ำยาล้างจาน มาให้สิทธิ์พีเคบอกว่า เนี่ย น้ำยาล้างหน้า โฟมล้างหน้า เอาไปล้างหน้าเด้อสิทธิ์พีเค ว่าซั่น จักฮู้บ่ หรือว่าแกล้งทำ หรือว่าเฮ็ดเรื่องตลกขบขันกับสิทธิ์พีเคของเพิ่น อยู่ในหั้นก็เต็มไปด้วยความเบิกบานม่วนซื่นของทีมงานศรีวิไล ยังโชคดีหน่อยนึง ที่ช่วงระยะเวลาที่น้องธิดาลาวพาทีมงานเข้าไปเซเว่น บ่มีลูกค้าคนอื่นอยู่ คันมีลูกค้าคนอื่นอยู่เขาก็สิงงว่าซุมนี้มาแต่ไส สู่ลงโคกมาจากแดนใด ว่าซั่นได๋เนาะท่านผู้ชม FC แฟนคลับ มื้อคืนนี้ก็เป็นอีกคืนหนึ่งที่บ้านศรีวิไลได้แสดงความสามารถเต็มเปี่ยมของตนเองแบบบ่กั๊ก คันกรณีว่าไปขึ้นเวทีใหญ่ ไปฮับเชิญอยู่เวทีใหญ่ มีเวลาจำกัด ฮ้องผู้ละเพลงสองเพลง เท่านั้นก็หมดแล้ว บ่ทันดีด บ่ทันเต้น แต่ว่าค่ำคืนที่ผ่านมานี่ก็คือ เป็นเวที เป็นพื้นที่ของบ้านศรีวิไล แต่ละคนซัดกันไปผู้ละสี่หน้าห้าเพลง โดยเฉพาะคือน้องธิดาลาวหลายกว่าหมู่ พ่อภูมื้อวานนี่ก็คือว่าฮ้องเพลงหนึ่งบ่ เจ็บคอฮ้องต่อบ่ไหว ว่าซั่นเด้ท่านผู้ชม FC แฟนคลับ เบิ่งแนวหนึ่งก็ฮู้สึกว่า การที่มาขึ้นเวทีน้อย ฮู้สึกว่าน้องธิดาลาวมีคุณค่าหลายกว่าขึ้นเวทีใหญ่ หลายคนให้เกียรติ หลายคนให้พื้นที่ บัดไปขึ้นเวทีใหญ่นี่ การต่อสู้ การแข่งขันมันสูง การแข่งขันมันสูงได๋ ตัวน้องธิดาลาวมาอยู่เวทีน้อย คือว่าเป็นตัวเด่นดาวเด่นดาวดัง มีกระแสหลายกว่าคนอื่น แต่บัดไปขึ้นกับเวทีใหญ่เวทีดังๆ ห้วย มันต่างกันปานฟ้ากับดิน เฮาว่าเฮาดังส่ำนี้ มันก็ยังมีคนโด่งคนดัง คนประสบผลสำเร็จหลายกว่าเฮาอยู่บนเวทีใหญ่ เพราะฉะนั้นแล้วโอกาสจะไปแข่งขันเขา เฮาก็ยังสู้เขาบ่ทันไหวเทื่อดอก ก็เลยว่า ให้น้องขึ้นเวทีน้อยก็ฮักดีได๋ มันมีสีสันกว่า มันมีพื้นที่ให้น้องแสดงความสามารถหลายกว่านั้นนะ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมวินาทีน้องธิดาลาวพาทีมงานเข้าเซเว่นโดยการใส่ชุดหมอลำไป จะเป็นแนวใด จะแปลกหูแปลกตาแนวใด ให้ทุกคนไปชมคลิปนี้ซะก่อน เข้ามาแล้ว อุ้ย มาแต่ไสล่ะ อุ้ย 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 เขาก็กลัวเรา หยุด นี่คือการปล้น ชุดปล้น นี่คือโจรโปนจ้น เอา พนักงานเพิ่นแล่นหนีเบิดเลย เพิ่นย้าน โอ้ เพิ่นอยู่ เห็นว่าก็ได้ สวัสดีเด้อพี่น้อง ผู้มีรถมีเกียน ผู้มีงัวมีควายไปแก่ปอลงน้ำ ผู้มีซ้ำมีถ้วย ผู้มีบวยมีแอง ปลูกบักแตงบ่ละเจ้ารวยเข้าแน่บ่น้อ หมอลำเกษตรกรบ่เป็นตาย้านดอก ตัวนั้นไหนอะ เอาไป เออ จั่งค่อยเอาไปล้าง หมอลำหลงถีบ นี่เราก็เอิ้นว่าหมอลำหลงถีบบาดนี่ เอ้า มันเซาลำแล้วคือย้อนเดี๋ยวนี้ มันสิล้มของเพิ่น มันสิล้มของเพิ่น อย่าไปจอง คือทั้งย่างทั้งย้อนแต่นี่มันลำมันเซาเลยนะ เอาละฮันนี่ ฮันนี่ ฮันนั่น ผู้มีรถมีเกียน ผู้มีงัวมีควายไปแก่ปอลงน้ำ ผู้มีซ้ำมีถ้วย มีบวย มีแองวอน กันแตกป้าแตกดงมาแต่แสงก็คือว่า เห็นบ่ทุกคน ถึงแม้นว่ามื้อวานนี้น้องธิดาลาวจะฮ้องประมาณห้าเพลงอย่างต่ำ เดิกๆ ดื่นๆ ส่ำใด น้องก็ยังดีดแดวๆ คือเก่า คือบ่มีคำว่าอิดว่าเมื่อย บ่มีคำว่าอ่อนเพลียเปี้ยลอย น้องยังเข้าเซเว่นน่ะ ยังม่วนยังซื่น บ่แสดงอาการคำว่าอิดเมื่อย คือน้องเป็นคนที่อดทนหลายที่สุด เป็นคนที่มีความอดทนความสู้ซนหลาย ก็บ่คิดบ่ฝันว่าน้องจะเก่งแบบนี้ น้องจะมีความอดทนขนาดนี้ ในวัย 12 ปี เฮาน่ะเป็นผู้หลักผู้ใหญ่อายุหลักสามแล้ว คันถ้ากรณีไปแสดงจนฮอด 10 โมง 11 โมงน่ะ ทั้งฮ้อง ทั้งดีด ทั้งเต้น ตื่นเช้ามานี่ คอของพวกเฮานี่ มีปัญหาแน่นอน เจ็บแน่นอน ปวดแน่นอน แต่ว่าน้องธิดาลาว มาอยู่วงการเพียงแต่ 4-5 เดือน แต่ว่าน้องบ่เป็นหยัง สุขภาพแข็งแรง ทั้งๆ ที่จ่อยปานหยังใด บางคนว่าขาดสารอาหาร แต่ว่าโตน้องบ่เป็นหยัง ขึ้นเวทีดึกๆ ดื่นๆ ตื่นเช้ามาก็ตื่นแต่เช้า ล้างถ้วยล้างถู ซ่อยเฮือนซ่อยซาน เฮ้ย น้องเฮ็ดได้จั่งใด หลายคนก็งง อันนี้แหละเขาเอิ้นว่านะ คนที่อยู่บ้านนอกกับคนที่เกิดอยู่ในเมืองมันต่างกัน น้องธิดาลาวเกิดอยู่บ้านนอก เคยใช้ชีวิตแบบยากลำบาก เวลามาเจอแบบนี้อยู่ในเมือง ก็ถือว่าเป็นเรื่องปกติของน้องธิดาลาวไปแล้ว แต่คันถ้าเทียบใส่พวกเฮาเจ้าข้อยนี่ติล่ะ คันให้เฮาไปเฮ็ดคือน้องธิดาลาวบ่เกิน 2 มื้อ หวัดลงคอ ได้เข้าโรงบาลแน่นอน ท่านผู้ชม เอา บ่เว้ายาว คลิปนี้ก็ฝากไว้อีกคลิปหนึ่งก็แล้วกัน ให้กดไลค์ กดแชร์ กดติดตาม ว่ามื้อนี้จะมีเหตุการณ์อิหยังเกิดขึ้นกับบ้านศรีวิไล โดยเฉพาะกับน้องธิดาลาวเนาะ ไผมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี